కాలమా ఈ నిమిషమే నిలిచిపో సంతోషమా నా కోసమే ఇన్నాళ్ళు ఏ గమ్యం కోరిందో ఎన్ని తీరాలు చూసినదో నీకెవ్వరు లేరా? ఇదొక్కటి తప్ప. ఓహో గుండెల్లో నా తుళ్ళే ఆశలేవో పిలిచేనే ఓహో ఉన్నట్టుండి ప్రాణం పావురమై ఎగిరేనే దారి ఏదో మరిచినదే నీ వైపు పయనం చేసినదే ఈ క్షణము నిన్నే చేరినదే మనసే కళ్ళల్లో కనిపించే కలవే నువ్వేనంట కల దాటి నిజమైన పరమే నువ్వేనంట ఇస్తావా? బ్రహ్మాండంగా. నాకు వీణ అంటే చాలా ఇష్టం తెలుసా. నా దగ్గర ఒకప్పుడు ఉండేది, అన్నయ్య దాన్ని అమ్మేశాడు. నా దగ్గర వీణ ఉన్నప్పుడు నేను చాలా హ్యాపీగా ఉండేదాన్ని. చూసే చూపే మారినదే శ్వాసలా ఓహో నా నీడే నీ వైపే తరిమినదే నన్నిలా హోతల దాచి వెలుగే పంచినదే అలలేని నదిలా ఆగినదే శిలాయిన నేడే కరిగినదే మనసే ఈ రిబ్బన్ సరిగా కట్టుకో. ఇట్రా సత్య. నీతో ఇంకా రాలేదు. ఇప్పుడు చేయబోయే షోలో తనే ఇంపార్టెంట్. పెట్టుకో. ఇంటికి మనిషిని పంపిస్తే తను లేదంట. డాన్స్ చేయడం కుదరదని వాళ్ళ అమ్మ చెప్పింది. ఇటు నుంచో. నీ కోపం తగ్గేలా ఒకటి చూపిస్తా. ఇట్రా. ఒకసారి రావా? నేను రాను. రా ఒక్కసారి రా. ఎక్కడికి? ఇది చూడు. ఏంటిది? ఇదేంటి ఇక్కడ? చెప్పాగా నీ కోపం తగ్గిపోద్దని. నువ్వు తెచ్చావా? నీ దగ్గర అంత డబ్బేది? నీ లాకెట్ అమ్మేస్తావా? పిచ్చా నీకు? చెప్పాను కదా తర్వాత తీసుకుంటానని. అయినా నీ లాకెట్ నీ ప్రాణం అని ఏదేదో చెప్పావు. అప్పుడంటే నాకెవరూ లేరు, అదే నా ప్రాణం అనుకున్నాను. కానీ ఇప్పుడు నువ్వు ఉన్నావు కదా సత్య. తెలిసినే నిమిషమే
Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.